দুঃখ আর তুলিস না রে বা। অনেক দিন ধরি ট্রাই কররাম, যাইতাম, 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 কিন্তু যাওয়া আর অর না। 6-7 মাস অইগেলো, যাইতাম পাররাম না। ই দুঃখ আর আমার মাথাইস না, ইখান তুলিস না ই মাত। তে আর বাদ দিলাও। কইছি নু ইতা মাত মাতিতে না, অলক্ষীর মাত। তুমার কফিলে ফোন করো না নি বা? ওই তো, এর লাগি তো আমার খুব ভালা লাগে তোরে। ও এর লাগি রাখছি তোরে আমি। আমি কফিলরে ফোন দিরাম, তার নম্বরটা বার করি আমি। লাস্টে কত কফিলর? 94। 94। আমি ভুলি যাই রে বা, মাথায় কাজ করে না। 94। বয়স অই গেছে তো। বয়স অইছে না রে বা, চিন্তা ইতা কাম করে। ও। হ্যালো, আসসালামু আলাইকুম হাবিবি, কাইফা হাল? ওয়ালাইকুম সালাম, আলহামদুলিল্লাহ। কাইফা হাল হাবিবি? আমি বালা না বা, 6-7 মাস ধরি পড়ি রইছি। ও চাচা, কিতা মাতো? তোরে কইমু পরে, তোরে সবতা কওয়া লাগে নি? ও বালা না বা, 6-7 মাস ধরি পড়ি রইছি, কুনু উপায় নাই, কুনু একটা উপায় করি দেও। দেখা যাক কিতা অয়, আল্লাহ সহায়। আর তুমরা ইতা যেতা কররায়, ইলান করলে আরো খারাপর দিকে তুমরার অবস্থা যাইতো পারে। আর কইও না, দুই একজনর লাগি সারাটা দেশ বদনামি, দুই একজনর স্বার্থর লাগি আমরা অখন সব বিপদো। অখন কিলা আওয়া যায়, ও একটা সিস্টেমটা কইয়া দেও। ওকে, ভালা থাকো হাবিবি, আল্লাহ হাফিজ। হাবিবির লগে মাতিয়া খুব ভালা লাগছে। আর ভালা থাকো, আইলে দেখা অইবো। আল্লাহ হাফিজ। মাতিয়া আমার মাথা নষ্ট অই গেছে, মাথা গরম করি দিছে। পান একটা খাইতে অইবো অখন, পান না খাইলে তো মাথা ঠান্ডা করা যায় না। জর্দাও দেখি আর শেষ অই যার, এক প্যাকেটে যায় না 2 দিন। চুন না খাইলে মানুষের স্বাদ মিলে না। ও চাচা, কিতা মাতিলে? তুই ইতা বুঝতে না বেটা, বেটা, ইটা আরবি মাতিছে, ইতা বুঝতে না তুই, তোর বয়স অইছে না ইতা। আমার লগে থাক আরো কয়দিন, তুই কিতা হিকিলিবে, বিদেশ যাইবে গি, তোরে আমি ভিসা একটা দিমু। সত্যি দিবায় নি? ও, দিমু। টেপ বেশ বন্ধ। কুনু ধান্দা তো করা যায় না। বসেও চা পানির টেকা দিরা না। কুনু ধান্দা করা যায় নি দেখি। ও বেলাচ্চা। কিতা বা গাদর, কিতা বা গাদর, ভালা আছো নি? ও চেয়ার আনিয়া বইয়া। ও বইতাম না। জিও, কিতা করাইতে দিনকাল কিলা যার? আর মাতিও না ইতা। তুমার কিলা যার? তুমার তো টেপ বেশ বন্ধ, কিলা চলরায় তুমি? অখন তো চলা উলা যার না বা, একটা দেখি কিছু করা যায় নি। ও, তুমার তো চলা যার না, হুনছিলাম আগে তুমি ওলা আটরা ঘুরাই যায় বুলে আমার লাখান। আর দেখতায় নি কিছু করা যায় নি। দেখো কুনু ধান্দা। বসে তো কিছু দিরা না, চা পানিরও টেকা দিরা না। ওই, আমারও ওলা এক অবস্থা, তুমি আর আমার। অখন কিতা করা যায়, একটা কুনু ধান্দা বালা বালা। তে এক কাম করো, বিদেশ থাকি যেন যেগু মানুষ আইছে, ওই। অখন তো মানে ইটা না। ইটা আইছে, আফাফি করে বুঝা যার, ইটা আন্দু কইলে ইটা বুঝা হাছা। ঠিক আছে, ঠিক আছে। এরপরে ইটা টেবিল সুবেল সবটা বন্ধ। অখন হাছাও কইবো, মিছা কইবা, অখন যেটা কইবা তারা বুঝবা হাছা। অখন ওটারে বললাম আনি জানি দেখতায় নি। ওই, আমরা গ্রামো তো কত আছো। আসুন। অখন আমরা গ্রামর ভিতরে করবায়, আর অন থাকি করিয়া যাইমু গিন থাকি। গিয়া তো খাইয়া ইরবার আইমু, আরেক গ্রামো যাইমু। বুঝছত নি? অখন ওটারে করিয়া কিছু জো করা লাগবো। অখন কিতা কইতায়? ফরসার তো অনেক সমস্যা দেখি, আর ইগুলা তো আজকে আর অইতো না, টাইমও ওভার অই যায়। বাজারো যাইতাম অইবো। রোহন গুতা কই গেল? ও রোহন, কই রে? ব্যাগটা লই আয়। আয় দেখি আজকে ছোট মাছ পাইনি। ছোট মাছ আনইন না যেন, বড় মাছ আনলে বাজার দরকার নাই, বাজার যাইন না যেন। কেনে? ছোট মাছ খাইলে সমস্যা কিতা? অখন অভাবর সময় ছোট মাছ খাও, বিদেশ গেলে তো আবার খাওয়াইমু বড় মাছ। না, বড় মাছ আনলে যাইন যেন বাজার, আনা যাইবার কাম নাই। দেহরানি জিফরা কত লম্বা অইছে। কামলা ফুয়া অত লম্বা লম্বা মাছ কিতা রে তোর? তে তুমার ইনো কাম করতাম না, আমি যা, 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 কামলা ফুয়া, ন, বড় বড় মাছ। দেহরানি। তারে আমি এতদিন ধরি ফুসিয়া রাখলাম, আর হে আমার মুখর উপরে ব্যাগ ফালাইয়া যায় গি। তার বসরে আমি ফাইলাই, আমি ইটা দেখিয়া ছাড়মু। কত বড় কাজ করছে। বিদেশ যাইবার লাগি আফাফি করে। ওই বে। কোনো খালি সিস্টেম দেখ, ওগুরে কিচ্ছু করা যায় না। ও বা, হুন, ফোন নানি কুনুগুরে লাগাইয়া, ওলা আন্দুই একটা বিদেশর ওটা, ওগুন্তরে যে আন্দুই এমনে ফাটাইয়া, ওলা আন্দুই একটা মাতিলা। অয়, অয়, তো দেখ, ওলা সিস্টেম জুই বই গো, ইগু পাকা দামি ওটা আছে, এটা লওয়া, ওই আতো বেগ, ওটা তো লইলে মুচত দি। অয়। ওখান তো বুঝোস না, ওটা তুই লগে ওই ফোন ধরা, ফোন ধরা, ফোন ধরা, রুশে ফোন ধরা। তোমরা তো বালা ওটা বেলাইতে গেছো বে, এখন আর ওটা বেলাইত পাঠাইরাম। ওই, ওই, ইটা থাকি সকল দেশো যাওয়া অইবো। এরপরে এগুলো সকল দেশো, ইটালি, তুর্কি, কত দেশো যাওয়া অইবো। এগুলো আমরা নিজস্ব আর কি বিমান। ওই, ওই। তে বালা তা। চাচা, তুমি যেন বিদেশ পাঠাইরায় নি বা মানুষ? ও, জি, বাবা, জি, আমরা বিদেশ পাঠাইয়া। আমি তো কতদিন ধরি বই রইছি রে বা, কেউ আমার কুনু একটা চেষ্টা করের না যাওয়ার লাগি, অনেক চেষ্টা আমি নিজে কররাম। ইয়া লোক দেখো, আমরা তো তারা কত আগে, ইয়া। আমি নু দুই তিনবার গেছি বস, তুমাতানোর গেছে, এরার গেছে গিয়া পাইছি না কেউরে আমি। ইয়াও কিতা কইনবে? কিতা বলে ইয়া? দূর, আমি নিজে আমার পাঠাইতে পারবায় নি। ওই, আমরা নিজস্ব বিমান এখান আছে, আমরা সকল দেশে পাঠাই আর কি। পাঠাই আর কি। কিলা কিতা আমার একটু কইবায় নি? আর কি আপাতত আর কি আমরা 10,000 টেকা মতো দেওয়া লাগবে। আর সবটা তো ঠিক আছে, পাসপোর্ট সবটা ঠিক আছে। আমার হকলতা ঠিক আছে। তো দেখিও, আর আপাতত 10,000 টেকা দিতে হইব, বাদে আরো 10,000 দিতে হইব। কিতার দিতাম আমি? এ, 10,000 আমরা তারে জুয়ো করবো নি। একটু ওটা ঠিক আছে, ওটা দলিল দেখতো না ট্রাভেলসে। আচ্ছা, আচ্ছা, এখন তো আমার আতো টেকা নাই, ব্যাংক বন্ধ, 2 দিন পরে দিলে হইতো না নি? না, ইয়া, আমি আর কয়দিন আছে? 6-7 দিন মনে হয়। হয়, হয়। যাইবা কি 6-7 দিনের ভিতরে? তে এক কাম করো, আমার ওখান 10,000 টেকা আছে, ও ব্রেসলাইট আছে, দিলে দে, দিলে দে, দিলে দে। ওটা খুলো, খুলো। ইগু কিতা দেখি? মাছ। বাজারে ও মাছ, বাজার থেকে মাছ লই আইছি। ইগু নেই। আর গড়ি আইতে নেই, আর কোন সময়? আউটা খুলো। গড়ি দাম। আউটা দিলাও। আমার ইগুলো দামি, তুমি জানি নিও। না, এটা আমরা দেবা। তুমি 2 দিনের ভিতরে আমরা চিন্তা করি না। আমি টেকা দিয়ালে আমার ইগুলো নিমু গিয়া। আচ্ছা, নিবা নে। না, এগুলো আমার জো করি আনছি। আচ্ছা, নিও কি, আমার ফ্লাইটটা দিলাও। যোগাযোগ করতাম কিলা, নম্বরটা দাও। নম্বর দাও। ও। 017। আর বুঝছো না, বেশি ফোন দিও না, আমরা আগে একটু ব্যস্ত। আমার জানাইবা কোন দিন ফ্লাইট। কোনো সমস্যা নাই। আচ্ছা, ঠিক আছে। ভালা থাকো, আমার নম্বরে ফোন দিলে পাই না জানো। আরে পাইবা, সময় সময়। আমার ফ্লাইটটা দিও রে বা, বড় আশা করি বইছি, 4টা 5টা মাস। পাইবা, পাইবা। চিন্তা করিও না, চিন্তা করিও না। আরো লাগবে টেকা, কইমু আমরা ফোনে। আচ্ছা, ওকে, আমি কিন্তু দিমু নে। ব্যাংক খুললে গেলে আমি দিমু। সারাটা দিন ধরি ফোন দিলাম, ফোনটা খালি বিজি দেখার, খালি বিজি দেখার। আজকে কইলো ফোন ধরবো, ফোনও ধরের না। কত ট্রাই করলাম, অর না। আমার কিতা অইলো, অতটা টেকা নিল, 15-20 হাজার টেকার মাল নিল, এখনো ফোন ধরে না। সারাটা দিন ধরি ট্রাই করলাম, আর ভাল লাগে না। আমার ফ্লাইটটা মনে হয় ইতা বাটপারি করিলছে মনে হয়। আর ভাল লাগে না, আমার মনটা ভাল লাগে না। কিতা বা মকদ্দস ভাই, মন খারাপ কে? মন খারাপ দেখি তোমার। না রে বা ভাই, কিচ্ছু না, বও। তে কিতা অইছে? আর কইও না, আজকে আমার ফ্লাইট আছলো, ফোন উন দিল, এখন ফোন ধরের না তারা। ফোন ধরের না? হ্যাঁ। কোন জাগা? ইতা কোন ট্রাভেলস? ও, অনো বা, আমরা গাছ দুবরাইয়া ব্যবসা করা কয়দিন ধরি, ট্রাভেলস, তারারে চিনতাম, দিছলাম টেকা, টেকা দিতাম পারছি না, দিছি ঘড়ি আর ব্রেসলাইট, 20 হাজার টেকার মাল। কইলো আজকে আমার ফ্লাইট দিব। তার নাম ফোন ধরের না। ও কিতা বা এগুর নাম, ইতা ওলা, ও সাইটর, আমি নাম পাইরাম না পুরা। সে তো বাটপারি করেছেন ভাই ইতা। কোন বাটপারি করছে, ফোনটা ধরতো না ইতারা। অত নামও জানো না, কোনটা জানো না, বা তুমি হকলতা দিলাইলাই কোন বাটে, ইতা তো বাটপার বা। এগুর নাম ইতা প্লাগ না কিতা বা, খালি চিনি, প্লাগ। ও আচ্ছা, ও দুগু এক লগে বিছুড়া দুগু প্লাগর লগে আরেকগু কিতা নাম ওটা। আচ্ছা, আচ্ছা, ইতা বাটপার বা, আরো কত টেকা মারিয়া খাইয়া গেছে। ও কিতা কবা? ইতা কইন নিজস্ব বিমানে পাঠাইরা, তারা বিমান ওই আমারে কইছে তারা দুবাই, কাতার, ওই ইটালি, ফ্রান্স, ওটা এক বিমানে পাঠায় তারা। কাম লইছে তোমার। ইয়া মালিক, আমার অতটা টেকা নিল নি। হায়, হায়, ও বিছুড়া দুগু এক লগে বাগাইন, আর মানে ও আরো সেগুর টেকা কাটিয়া লইয়া গেছে টেকা তারা। বুঝছো নি? ওলা কইছে, তারা নিজস্ব বিমান দি পাঠায় তারা খানো। তো আমার কিতা করলো বা? আমার অতদিন ধরি যাওয়ার না, আরো টেকা নিল গি রে। আসুন, আমরা এরকম শিক্ষণীয় নাটকের মাধ্যমে সমাজকে পরিবর্তন করি।